హలో ఎవ్రీవన్. ఇంట్లో చిన్నపిల్లలకి జలుబు కానీ దగ్గు కానీ వచ్చినప్పుడు ఈ చిట్కా యూస్ చేయండి, తొందరగా ఉపశమనం ఉంటుంది. రెమెడీ ఏంటంటే ఒక చిన్న అల్లం ముక్కని తీసుకోండి అండ్ అలాగే నీట్గా కడిగి పెట్టుకున్న తులసి ఆకులు ఒక 10 నుంచి 15 తీసుకోండి. దాని తర్వాత ఒక హాఫ్ టీ స్పూన్ ఓమా తీసుకోండి అండ్ అలాగే రా సాల్ట్ ఉంటుంది కదా, అది ఒక 2 రవ్వలు తీసుకొని యాడ్ చేయండి. నాకు వీడియో స్కిప్ అయింది. సో ఇది యాడ్ చేసిన తర్వాత దాన్ని మెత్తగా దంచుకోవాలి, అంటే మెదుపుకోవాలన్నమాట. సో అది పేస్ట్, అంటే దాని నుంచి జ్యూస్ రావాలి కాబట్టి ఒక 2 నుంచి 2 to 3 డ్రాప్స్ వాటర్ యాడ్ చేసుకొని మళ్ళీ ఒకసారి దంచుకోవాలి. సో ఈ తర్వాత దీంట్లో వచ్చిన జ్యూస్ని అంతా కూడా స్ట్రెయిన్ చేసుకోవాలన్నమాట, స్ట్రెయినర్ యూస్ చేసి. సో ఇది స్ట్రెయినర్ యూస్ చేసి తీసుకున్న జ్యూస్ని మార్నింగ్ టైంలో పిల్లలకి పరిగడుపున, అంటే ఏమీ తినకముందు బ్రష్ చేసిన తర్వాత ఒక 1 టీ స్పూన్ అలా తాగిపిస్తే జలుబున్న టైంలో జలుబు కానీ దగ్గు కానీ అవుతుందన్నమాట, తొందరగా ఉపశమనం వస్తుంది. సో ఇది పర్సనల్గా నేను ఇంట్లో హన్షుకి ఇదే యూస్ చేస్తాను. సో అందుకే ఇది అనేది మీకు సజెస్ట్ చేస్తున్నాను, మీరు కూడా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.